ރާޅުގަނޑު ސަރަހައްދުގަ ބޭއްވި މި ޝޯގަ ގިނަ އަދަދެއްގެ ޒުވާނުންނާ އެކި އުމުރުފުރާތަކުގެ ރައްޔިތުން ވަނީ އެ ސަރަހައްދަށް ޝޯ ބަލާލުމަށް ޒިޔާރަތްކޮށްފަ. މި ޝޯގަ ރާއްޖޭގެ ފާހަގަކޮށްލެވޭ ބޭންޑްތަކުގެ އިތުރުން އިންޑިއާގެ މަޝްހޫރު ބޭންޑެއް ކަމަށްވާ ސަނަމް ބޭންޑް ވަނީ ޕަރފޯމް ކޮށްފަ. ސަނަމް ބޭންޑް ރާއްޖެ އައިސްފާވަނީ ނާއިބް ރައީސް އަޙްމަދު އަދީބްގެ ދައުވަތަކަށް ކަން ފާހަގަކޮށްލެވޭ. ރޭގެ ޝޯގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެން ގޮސްފާވަނީ ބޮލީވުޑްގެ މަޝްހޫރު ފިލްމީ ތަރި ބިޕާޝާ ބާސޫ ސްޓޭޖް މަތިން ފެނިގެންދިޔަކަން. ބިޕާޝާ ބާސޫއާއެކު އިންޑިއާގެ ޑްރާމާ ސީރީސްތަކުން މަޝްހޫރުވެފާވާ ކަރަން ސިންގް ވެސް ސްޓޭޖް މަތިން ފެނިގެން ގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ. ހާލު ކިހިނެއް؟ Good evening, everyone. Thank you for getting us here on such a beautiful, beautiful day. It's a great celebration. Thank you for having me and Karan over here. Want to wish you guys a very happy Independence Day in advance. And it was always my dream to come to Maldives, and I guess it got fulfilled. We had a wonderful, wonderful day, and looking forward to, like, some more fun days here. ރޭގެ ޝޯގެ ވަކި ހިސާބަކުން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވެސް ޝޯ ބައްލަވާލެއްވުމަށް ވަނީ ރާޅުގަނޑު ސަރަހައްދަށް ވަޑައިގެންފަ. މި ޝޯ ބައްލަވާލެއްވުމަށް ނާއިބް ރައީސް އަޙްމަދު އަދީބާ، ދައުލަތުގެ ވުޒާރާތަކުގެ އިސްވެރިންނާ މަޖިލިސް މެމްބަރުން ވެސް ވަޑައިގެންފާވާކަން ފާހަގަކޮށްލެވޭ. ރޭގެ ޝޯގަ 30 މިނެޓުގެ ހަވާއެރުމާ ބަޑިބޭހުގެ ކުޅިވަރުތައް ދައްކާލާފާވާއިރު، ޝޯ ނިންމާލާފާވަނީ 2 ގަޑި 30 އެހާކަން ހާއިރު.